30일. 자궁경부암. 1. 자궁경부암이란 무엇인가? 자궁경부암 진단 방법으로는 자궁경부 세포 검사가 있는데, 자궁경부암을 조기에 진단하여 자궁경부암의 빈도를 낮추는 데 큰 기여를 한 검사 방법입니다. 이는 성관계를 시작한 여성이라면 누구나 정기적으로 받아야 하는 검사이며, 보통 1년 간격으로 검사받을 것을 권장하고 있습니다. 외래에서 간단히 시행할 수 있다는 장점이 있지만, 질병이 있음에도 음성으로 나타나는 위음성률이 50%에 달하고 검체 적정성의 부족, 검체 채취의 오류 등의 단점이 있습니다. 세포 검사보다 민감도가 더 높고 효과적인 검사로는 인유두종 바이러스 검사도 있습니다. 두 번째로 질확대경 검사는 자궁경부 세포 검사 결과가 비정상일 때 병적인 변화가 나타난 부분을 확대하여 관찰함으로써 조직 검사나 치료를 시행하는 방법입니다. 이 기구는 특별히 고안된 확대 렌즈를 통해 자궁경부를 관찰하고 일련의 진단 기준에 따라서 자궁경부의 여러가지 이상 징후를 직접 눈으로 확인하면서 의심되는 부위에 대한 조직생검이나 치료를 시행할 수 있는 도구이며, 자궁경부 질환의 진단 및 치료에 매우 중요한 수단의 하나입니다. 질확대경에 의해 병적인 변화가 관찰될 경우 조직생검을 통하여 확진해야 합니다. 조직생검보다 더 많은 조직이 필요할 때는 자궁경부를 원추형으로 도려내어 조직학적인 진단을 얻는 방법인 원추절제술을 진행할 수도 있습니다. 2. 자궁경부암의 치료는 어떻게 할까요? 자궁경부암은 조기에 진단하여 치료하면 완치가 가능하지만, 병이 진행될 경우 파급 정도에 따라 완치율이 크게 감소합니다. 따라서 자궁경부암 예방을 위해서는 첫 성경험의 연령을 늦추고 성경험 대상자 수를 제한해야 하며, 성경험 시 콘돔을 사용하고 성접촉 경험이 있는 모든 여성은 1년 간격으로 자궁경부 세포 검사를 받는 것이 중요합니다. 특히 출산이 끝난 이후부터는 정기적인 검진을 받아야 하며 조기 진단의 중요성에 대한 인식이 필요합니다. 자궁경부암은 99%가 인유두종 바이러스 감염으로 인한 것이기 때문에 예방접종을 하는 것이 가장 중요한데, 예방접종을 해도 100% 예방되는 것은 아니기 때문에 정기적인 검사가 가장 중요합니다. 그 외에도 흡연이나 면역 기능 저하, 경구피임약 등의 위험 요인을 줄이려고 노력해야 합니다. 그리고 모든 질환이 마찬가지겠지만 적당한 운동과 수면을 하고 스트레스를 받지 않는 환경을 조성하여 면역력을 높이는 것이 중요합니다. 무엇보다도 자궁경부암은 조기 진단이 가능하기 때문에 내 몸에 관심을 가지면 예방이 가능합니다. 3. 자궁경부암 이것이 궁금하다. 자궁근종은 자궁 대부분을 이루고 있는 평활근에 생기는 종양이며 양성질환입니다. 자궁근종은 자궁 내에 발생하는 위치에 따라 장막학, 점막학, 근층 내 근종으로 나뉩니다. 이는 여성에게 매우 흔하게 발생하는 질병이며 35세 이상의 여성의 450%에서 나타납니다. 원인은 정확하게 밝혀진 것은 없으나 여러 연구에서 자궁의 평활근을 이루는 세포 중 하나가 비정상적으로 증식하여 하나의 자궁근종을 이루는 것으로 보고되었으며, 자궁근종을 가지고 있는 가족 구성원이 있는 경우 자궁근종의 발생 위험도가 경도로 증가하는 것으로 알려져 있습니다. 증상이 없는 경우가 절반 정도 되며, 증상이 있는 경우에는 자궁근종의 위치나 크기에 따라 다양한 증상이 나타날 수 있습니다. 그중 월경과다가 가장 흔한 증상이며, 골반 통증, 월경통, 성교시 통증, 골반 압박감, 빈뇨 등이 나타날 수 있습니다. 진단은 내진과 함께 초음파로 하게 되며, 치료로는 증상이 없거나 크기가 빠르게 커지지 않으면 경과 관찰해 볼 수 있으며, 약물이나 호르몬 주사 치료를 고려할 수 있습니다. 증상이 심하거나 크기가 빠르게 커지는 경우에는 수술적 방법을 선택해야 하는데, 젊은 여성이면서 임신 가능성이 있는 사람에게는 근종 절제술이 고려되며, 앞으로 임신의 가능성이 없거나 근본적인 치료를 원하는 경우에는 자궁적 출수를 고려할 수 있습니다. 32. 코꼬리. 1. 코꼬리의 치명적 위험. 수면 무호흡증은 코꼬리의 가장 위험한 요소입니다. 먼저 무호흡증이란 우리가 하루에 숨을 쉬는 호흡량의 30%가 감소되면서 산소 포화도가 4%로 이상 함께 저하되고, 동시에 수면 중 10초 이상 숨을 안 쉴 때로 정의합니다. 이 무호흡증이 1시간에 5회 이상 반복적으로 나타나거나 7시간 정도 수면하는데 30회 이상 나타날 때, 그때 수면 무호흡증이란 진단을 붙이게 됩니다. 코꼬리 질환을 크게 분류하면 단순 코꼬리와 외형적으로 수면 무호흡은 없는데, 낮에 주간 졸림의 증상이 나타나는 소리 없는 코꼬리라고도 불리우는 상기도 저항 증후군이 있습니다. 이 상기도 저항 증후군이 바로 실제로 기도가 막혀서 숨을 못 쉬는 수면성 폐쇄 무호흡증입니다. 주 원인으로는 상기도가 기도를 확장할 수 있는 기능, 숨을 들이쉴 때 횡격막의 압력 등이 서로 적절하게 조절이 되지 못함과 동시에 상기도의 근력이 약해져서 들어오는 강한 호흡이 막히기 때문입니다. 이걸 방치하게 되면 자는 동안 체내 산소 공급이 줄고 수면의 질이 떨어지는 기간이 길면 심장과 뇌혈관에 악영향을 줄 수 있는 등 합병증이 굉장히 심해서 위험하기 때문에 조기에 관리하는 것이 중요합니다. 상기도 저항 증후군의 증상이 심각한 것으로 의심되면 수면다원 검사 등의 검사를 통해 정확한 원인을 찾고, 잘 때 기도에 공기를 넣어주는 마스크 형태의 양압기를 사용할 수도 있습니다. 하지만 잘 때 기도로 공기가 원활하게 드나들도록 생활습관을 교정하는 것이 무엇보다 중요합니다. 2. 코꼬리의 진단과 올바른 방지.
수면의 질을 떨어뜨릴 뿐 아니라 건강에도 악영향을 미치고 동거인도 괴롭게 만드는 코골이. 누가 말해주지 않는 코골이를 스스로 알려면 어떻게 해야 할까요? 코골이 자가진단법으로는 생활 시 이유 없이 발생하는 주간기면 및 피로, 운동을 열심히 하는데도 당뇨 및 고혈압이 생기는 경우, 가슴 답답함, 살이 찌면서 일상과는 평소와는 다른 반응이 나타날 경우에 의심해 볼 수 있습니다. 또한 거울을 통해 입속을 관찰하여 목구멍 뒤쪽 벽이 잘 보이지 않는다면 더욱 의심해 볼 수 있습니다. 우리가 생활 속에서 실천할 수 있는 코골이 예방법 중 가장 중요한 것은 숨을 쉬는 상기도의 공간을 확보하는 것입니다. 이를 위해서는 적절한 운동과 식이습관 및 몸매 관리를 기반으로 한 체중 감소를 통해 체내 지방을 감소하고 근육의 탄력을 살려야 합니다. 특히 일상생활에서 스트레스를 많이 받거나 피곤하면 더 심해지기 때문에 이를 완화해야 하고, 과도한 음주 습관과 흡연, 신경안정제 복용이 지속되면 더욱 심해질 수 있습니다. 그리고 수면 직전에 음식물 섭취를 지양해야 하며, 수면 시에는 편안한 옷을 입고 머리를 좀 높게 한 후 자세를 옆으로 하면 도움이 됩니다. 3. 코골이 이것이 궁금하다. 코골이와 더불어 수면 중 나타날 수 있는 이갈이는 특별한 목적 없이 윗니와 아랫니를 맞대고 치아끼리 갈아대는 행위로 정의합니다. 이갈이는 코골이와 마찬가지로 불쾌한 소리를 유발하여 주위 사람들에게 고통을 줄 뿐만 아니라 본인에게도 좋지 않은 영향을 미칠 수 있습니다. 반복적으로 진행되게 되면 턱을 움직이는 근육들이 반복적으로 비정상적인 힘을 많이 받게 되고, 이로 인해 근육에 묵직하고 뻣뻣한 느낌이나 통증이 발생될 수 있기 때문입니다. 이갈이는 주로 수면을 취하는 도중에 나타나는 경우가 대부분이지만 낮 동안에도 자기 자신도 모르게 이갈이를 할 수 있습니다. 이갈이의 명확한 원인은 아직 밝혀지지 않았지만 여러 연구 결과 치아 배열 상태 이상이 직접적인 관련성은 부족하다고 생각되며, 최근 심리적 원인으로 불안과 스트레스가 하나의 원인으로 보고되고 있습니다. 명확한 원인을 모르기 때문에 원인 요소를 제거하는 식의 근본적인 완치는 불가능합니다. 현재로서 가장 좋은 방법으로 제시되고 있는 것은 턱 주위의 근육 긴장을 줄일 수 있는 안정장치를 입안에 장착하는 방법과 센서와 같은 장치를 몸에 달게 하여 이갈이를 하면 작동되어 이갈이의 중단과 경각을 주는 등의 행동 조절 요법입니다. 이와 같이 이갈이는 완전하게 없애기는 힘들지만 증상의 정도에 따라 적극적으로 대처하면 충분히 줄일 수 있습니다. 그러나 무엇보다도 중요한 것은 스트레스와 같은 심리적 요인이 이갈이에 영향을 미칩니다. 매사 긍정적인 마음으로 즐겁게 웃으며 살아가는 것이 이갈이를 줄이는 가장 좋은 방법입니다. 33. 대장암. 1. 한국인이 세계 발병률 1위 대장암. 대장암의 원인은 크게 환경적인 요인과 유전적인 요인으로 나눌 수 있습니다. 식사와 대장암의 관련성은 가장 많이 연구된 분야로, 이민 등으로 거주 지역이 변하면 유전적 차이에 상관없이 지역적인 특성에 따라 대장암의 발생률이 달라집니다. 환경적 요인 중 첫 번째로 동물성 지방의 과도한 섭취를 들 수 있습니다. 대장암의 원인으로 가장 주목을 받은 것이 바로 과다한 육류 섭취 혹은 고지방식입니다. 포화지방 함량이 높은 동물성 지방의 섭취량이 많은 나라에서 대장암의 빈도가 높게 나타나는데, 육류 중에서도 특히 붉은색을 띤 육류가 대장암 발생률을 높입니다. 두 번째로 섬유질 섭취 부족인데, 섬유질은 음식물이 장을 통과하는 시간을 단축시킴으로써 발암물질과 장 점막과의 접촉 시간을 단축시키고 장내 발암물질을 희석시키는 작용을 하기 때문에 대장암의 예방 효과가 있습니다. 세 번째로 칼슘, 비타민 D의 부족입니다. 칼슘 섭취가 대장암 발생 억제 효과가 있다는 연구들이 보고되고 있으며, 몸 안의 비타민 D 농도가 충분하면 대장암 사망률이 감소하는 것으로 알려져 있습니다. 또한 굽거나 튀기는 조리 방법이나 운동 부족의 경우 대장암의 발병률을 높인다고 알려져 있습니다. 유전적 요인을 살펴보면 대장암이나 대장, 선종을 가진 환자의 가족은 그렇지 않은 사람에 비해 대장암에 걸릴 확률이 높습니다. 대부분의 대장암은 원인에 관계없이 선종성 용종이라는 암의 전 단계를 거쳐 암으로 발전하게 됩니다. 선종성 용종은 증상이 없는 50세 이상의 성인이 대장 내시경을 할 경우 약 30% 정도에서 발견되는데, 선종성 용종이 얼마나 암으로 발전할 위험이 있는지는 용종의 크기와 현미경적 조직 소견에 따라 차이가 있습니다. 대장암의 발병 위험을 높이는 가족 내 유전 질환으로는 크게 두 가지가 있는데, 첫째는 가족성 선종성 대장 폴립증이라고도 불리는 가족성 용종증인데, 이 질환은 수백 또는 수천 개의 선종이 대장에 생기게 되고 성인이 되면 거의 100% 암으로 진행합니다. 둘째는 유전성 비용종증 대장암이며, 이 질환은 젊은 나이에 발병하고 가족성 용종증보다 흔합니다. 대장암 어떻게 알 수 있을까? 대장암 검사들로는 첫 번째로 직장 수지 검사가 있습니다. 이것은 검사자가 항문을 통해 손가락을 삽입하여 직장 부위 종양을 진단하는 것으로 이 부위에 발생하는 종양을 쉽게 확인할 수 있습니다. 두 번째로는 대변 검사인 분변자멸 반응 검사로 대변의 혈액 성분을 확인하는 방법이 있습니다. 검사에서 양성인 경우 정확한 진단을 위해 대장 내시경 검사를 받아야 하며, 많은 사람들을 대상으로 하는 집단 검사에서 1차 검사 방법으로 효과가 검증된 간단하고 경제적인 검사법입니다. 세 번째는 이중발음 대장 조영술로 항문을 통해
작은 튜브를 삽입하고 바륨 조영제를 넣고 대장 내부를 공기로 확장시킨 다음 대장 속에 대장 점막에 이상이 있는지 검사하는 방법입니다. 네 번째는 간단한 관장 후 S결장경으로 대장을 직접 관찰할 수 있습니다. 이 방법은 비용이 저렴하다는 장점이 있지만 대장 내시경보다는 길이가 짧아서 전체 대장을 관찰할 수는 없고 항문으로부터 약 60cm 내외 거리에 있는 하행결장까지만 관찰이 가능합니다. 다섯 번째로 대장 내시경은 항문을 통하여 내시경을 삽입하여 대장 전체를 관찰하는 검사로 대장 질환을 가장 정확히 진단할 수 있습니다. 대장 내시경 검사는 대장암, 대장 용종의 발견에 있어 진단률이 매우 높고